มาสุดยอดคือใบอ่อนแท้พี่น้อง ค่ะ สวัสดีค่ะ มื้อนี้เฮ็ดข้าวปุ้นน้ำซาวมื้อนี้เด้อ มากับสายเส้นเด้อพี่น้องมื้อนี้ ครับผม สามสี เรียบร้อย โอ้ ได้ข้าวปุ้นสามสีพี่น้อง ซั่วข้าวปุ้นน้ำซาวสามสีเด้อพี่น้องเด้อ ฮะ น่ะ เรียบร้อยแล้ว น้ำซาวเพิ่น ซั่วเลยแม่เนาะ เอามาลองดูพี่น้อง ข้าวปุ้นสามสี สีฟ้า สีชมพูแม่ แล้วสีส้มเนาะ แม่น เออ เอามาลองพี่น้อง สีชมพูหรือสีม่วงวะ สีชมพูกลายเป็นสี ข้าวปุ้นน้ำซาวบ้านๆ นะพี่น้องนะ สูตรบ้านๆ สูตรยายหลอนมันเฮ็ดนะครับ มาลองดูฝีมือเพิ่น ใส่น้ำกะปิเข้าไปนะครับ ปรุง ใส่ได้แม่ ซั่วได้ดีกว่า ใส่สามสีสิมันเป็นจังได๋ล่ะ น้ำมันเป็นต้มน้ำปลาแดกบ้านเฮาเด้อพี่น้องเด้อ ใส่กะปิ โอ้ ใส่หลายแท้ เขาจะเพิ่มใส่หลาย ใส่หลาย แจ่วอยู่ไสแล้ว เอาพี่น้อง เฮาปรุงเรียบร้อยแล้วพี่น้อง ใส่แต่แจ่วบักพริกซื่อๆ ก็พอแล้วล่ะว่าซั่น โอ้ย ใส่หลายแท้นั่น โอ้ย ลืม ละว่าสิบ่ถอกเบิด โอ้ กินได้บ่น้อบัดนี้เนาะ เออ บ่เป็นหยังดอก กินได้อยู่ มันหลายอยู่ เนาะ ซั่วเลยแม่ ซั่วเลยพี่น้อง โอ้ย ปุ้นสามสีพี่น้อง โอ้ย เจ้าของเฮ็ด เจ้าของน้ำลายออกพี่น้อง สูตรนี้เดี๋ยวผมเอาไว้ท้ายคลิปเด้อครับเด้อ สูตรต้มน้ำกะปิเด้อครับเด้อ สูตรอยู่ท้ายคลิปเนาะ แม่น เอาไว้ท้ายคลิปเลย ข้าวปุ้นน้ำอิหยังก่อ น้ำซาว ข้าวปุ้นน้ำ 20 นะครับพี่น้อง อิหยัง 20 ซาวดิ โอ้ ข้าวปุ้นน้ำซาวดิ เออ เอาใส่ ใส่เครื่องปรุง เครื่องปรุง ลงเลยพี่น้องเอ้ย เข้าไปหอมแล้วก็บักถั่วพี่น้อง สูตรบ้านเฮานี่แหละ โอ้ เฮ็ดแบบ มีแต่เผ็ดอยู่ล่ะ ใส่ไป ว่านั่นน่ะ พริกใส่บักหลายหนึ่ง บ่ มันจะเผ็ดเว้ย เข้มข้น ใส่เข้าไปแล้วมันหยัง ก็อยากกินบักพริกติ อยากกินบักพริกติ ใส่บักพริกเข้าไป อยากกินบักพริกเด้อติ น้ำลายเหี่ยพี่น้องเอ้ย เอาอีกบ่ เอาใส่อีกนิดนึงก็ได้ กินได้บ่ล่ะ ยายกินได้บ่ล่ะ จังว่า เออ มันจะเข้มข้น เออ เอาพอละ พอละ อย่าไปใส่หลาย พี่น้อง เรียบร้อยพี่น้อง เรียบร้อยแล้วพี่น้อง ซั่วๆ ด้วยแม่ ซั่วๆ ด้วย แซ่บๆ ด้วยกันพี่น้องเด้อ มื้อนี้กินอาหารบ้านๆ เฮานะ ซั่วปุ้นน้ำซาว สวัสดีครับ สวัสดีพี่น้อง สู่คู่สู่คนนะครับ เอาเรียบร้อยพี่น้อง ข้าวปุ้นน้ำ 20 พี่น้องนะ หยัง 20 ข้าวปุ้นน้ำซาวเด้ ข้าวปุ้นน้ำ 20 เรียบร้อยพี่น้อง เนาะ ข้าวปุ้นน้ำซาว 20 สามสี มีสีฟ้าด้วยเนาะ สีฟ้า พี่น้อง ข้าวปุ้นน้ำ 20 สีฟ้า สีม่วง สีส้มพี่น้อง เอาส่งใส่กัน มากินครั้งแรกสีอันนี้แม่ อู้ เส้นงามๆ เลยแม่เนาะ มากับสายเส้นพี่น้อง เอาแม่ กินเลยแม่ กินเลยดีกว่า หิว ถ้าบ่กินก็ได้ กินเลยดีกว่าแม่ อยาก มาเด้อพี่น้อง แซ่บๆ นำกันเด้อ กินอาหารบ้านๆ เฮามื้อนี้ ง่ายๆ เลย บ่มี คนนะพี่น้อง อ่ะ กินเลยแม่ กินเลย ก่อน โอ้ย ต้องใส่จานเลย เอา สิถนัด มีเกียบหมูครับเด้อ เออ เกียบหมูกรอบเลย มากิน โอ้ เกียบหมู พี่น้องเอ้ย เป็นอาหารบ้านๆ กินง่ายๆ เฮามื้อนี้ สูตรวิธีทำเนี่ย อยู่ในท้ายคลิปเด้อพี่น้องเด้อ เอาไว้ในท้ายคลิป ปรุงง่ายๆ เลยพี่น้อง เฮ็ดบ่เกิน 2 นาทีพี่น้อง แล้วนะครับ ง่ายๆ เลย เออ ง่ายขนาด สูตรยายหลอนนะครับ สูตรแซ่บๆ ของเพิ่น ต้มน้ำปลาร้าใส่กะปิพี่น้อง เฮ็ดเด้อ ลองเบิ่ง อ่ะ กินเลย ไผบ่ทันเคยเฮ็ด แต่ก็ยอมรับว่า แซ่บๆ ส่ำใด ข้าวปุ้นนี่งามๆ เด้ หมุน แม่น ติ้วๆ เลยก็ได้ตอนนี้พี่น้อง โอ้ย พู้นน่ะ โอ้ย น่ากินหลายอย่าง อุ้ย พี่น้อง มาเด้อ มาเด้อ ใส่ก่อนนะยายเด้อ มาสุดยอดคือใบอ่อนแท้พี่น้อง บ่เสียหวังเลยมื้อนี้ บ่เสียหวังเลย บ่ผิดหวังแม่นบ่ เออ บ่ผิดหวัง ยายก็ได้ ซื้อเลขบ่ถืกเลยเว้าตด พี่น้องเอ้ย ว่าแต่แม่เว้าตดจ้ะ โอ้ พี่น้อง สุดยอดขนาดนั้น โอ้ บ่ได้กินโดนแล้ว แซ่บไหมเนาะ มันติวๆ เลยพี่น้อง มันติวใส่ส่วนเนาะ ตัวนี้มันเป็นอาหารหลักพี่น้อง บ้านเฮาเผลอๆ บ่ได้ ประจำอาทิตย์ มื้อนี้สูตรพิเศษเด้มื้อนี้ เมนูพิเศษเด้ สูตรสามสีพี่น้อง แล้วผักแมงลักเนาะ หนึ่งสองก็ ที่จูบ้านเฮาแหละพี่น้อง หมุนตัวอย่างนี่แม่ หมุนติวๆ มันจะคำใหญ่ บ้านอยู่แล้ว แซ่บอีหลีพี่น้อง สูตรยายหลอน สูตรน้ำกะปิเพิ่น คนไทยบ่อยากกิน ลองเบิ่ง เอามาเปิด ใส่ซ้อนได้หมดนี่ บ่ได้ใส่มือ แนวมักจังนั้น แนวกินง่ายๆ มันเนาะ มันกินง่ายพี่น้อง นวดดีไหม นวดดีๆ เลย ใส่ไปน้ำกะปิ ต้มกะปิให้มันสุกก่อน นี่ว่ะ นวดกะปิป่ะ เส้นมันยาวขนาด เส้นยาวๆ ไปตัว นวดเห็นนะ ส่งไปกันเลยไปยังใหญ่เนาะ ส่งด้วยกันเลยพี่น้อง แซ่บนัวด้วยกันเลย กะปุ้นสามสีเพิ่น สูตรกะปุ้นสามสีพี่น้อง โอ้ ติวๆ เลย บ่มือทำไมเนาะ บ่มือลุยเนาะ บ่หาจะมือ ลุยแบบซ้อนเลยพี่น้อง ใส่ซ้อนมาเลยพี่น้อง แบบสุภาพด้วยครับเด้อ มันติวๆ เลย นวดดีครับ สีงามๆ เลย สีฟ้าตัวเนี้ย ตำกันพี่น้องสิมาบ่ เอา คนใส่นำกัน จังนัว แซ่บขนาดเนี้ย สุดยอดขนาดพี่น้องเอ้ย แซ่บของแท้เลย น้ำมันนวลว่ะ นี่ คักบ่ กินหลายท้องอืดเด้ ยาย แม่นบ่ อืดท้องอิ่มบ่ จั่งใด อืดอยู่บ่เว้ย เอาอยู่บ่ ข้าวปุ้นนี่ เอาอยู่บ่ มีอยู่เด้ ปุ้นข้าวเจ้า เอาอยู่บ่ เอาอยู่บ่ มาเทลงหั่น เอาสองจับ เอาเนาะ มาอีกแล้ว สีส้ม อันนี้สีม่วงๆ เนาะ เอา จับเนี่ย อ๋อ กินไปกินด้วยพี่น้อง พี่น้อง สั่วต่อเด้อพี่น้องเด้อ เอาน้ำมันใส่อีกทีเลย ยาย ป่ะ ใส่ไร พี่น้องเอ้ย มาเนี่ย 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 จวดๆ นำกัน โอ้ สูตรนี่ก็แซ่บอีหลีเว้ย บ่ได้กินโดนแล้วแม่เนาะ สูตรฝีมือยายหลอนนี่แซ่บอยู่พี่น้อง อันนี้เฮ็ดแนวนี้แฮงบ่เปิดแล้ว ปุ้น บ่ ปุ้นเนาะ สิ เฮ้ย คือน้ำยาซาซิ แล้วก็เข็มเปิดไว้ แม่นอยู่ เส้นงามๆ เด้ เส้นคือเส้นยาวหลาย โอ้ ก็ได้กินผู้เดียวแหละ คันแนวนี้ก็ได้ ผู้เดียวเลยเนี่ย เอาบ่ ตักใส่เลย โอ้ย เออ หลายคนแล้วเว้ย เออ มันเส้นยาวพี่น้อง อิ่มผู้เดียวเลยเนี่ย เส้นมันงามพี่น้อง ปุ้นเนาะ เส้นงามมันธรรมดา เส้นสีผมเนี่ย สามสี ขนมจีนสามสี เอาใหญ่ เอาเบิดเลย เอาอยู่เนี่ย พอแล้ว เต็มถ้วยเลยเนาะ ใส่ได้ขนาด นัว นัวพี่น้อง สุดยอดนะพี่น้อง แล้วอันวิธีเฮ็ดพี่น้อง คันผู้ใดอยากเฮ็ดก็ไปเบิ่งในท้ายคลิปเด้อครับเด้อ เดี๋ยวผมจะไว้ในท้ายคลิปเด้อครับเด้อครับ สูตรนี้บ่เกิน 2 นาที แซ่บอีหลีพี่น้อง เฮ็ดแป๊บเดียวนะครับ ต้มแป๊บเดียว ใส่กะปิ ใส่อันน้ำปลาร้าเข้าไป น้ำปลาแดกบ้านเฮาน่ะ สุดยอดเลยพี่น้อง นัวดีขนาด กะเป็นเมนูข้าวปุ้นน้ำ 20 พี่น้อง แซ่บของแท้เด้อครับเด้อ น้ำซาวพี่น้อง น้ำซาว สูตรบ้านๆ เฮา เอา อิ่มแล้วแม่ น้ำก่อน นึกว่าบ่อิ่ม บ่อิ่มยังว่าจั่งใด๋ น้ำเบิดจนเบิดเนาะ ยายหลอนกินเก่งขนาดพี่น้อง แซ่บขนาดมื้อนี้ เอากะ ขอบคุณพี่น้องทุกคนนะครับเด้อ ที่เข้ามาติดตามรับชม แล้วก็ขอบคุณทุกไลค์ทุกแชร์นะครับ แล้วก็ฝากทั้งยูทูบแล้วก็แฟนเพจ ผู้ใดกดฝากเข้าเบิ่งแล้วก็อย่าลืมกดไลค์กดแชร์นำแหน่ เพื่อกำลังใจห้องโปร่งเฮ็ดคลิปดีๆนะครับเนาะ สูตรนี้เดี๋ยวไปเบิ่งในท้ายคลิปนะครับเด้อ แล้วมีหยังฝากพี่น้องบ่แม่ จ้า ขอฝากพี่น้อง ให้กำลังใจหลายพี่น้อง พี่น้องให้กำลังใจอยู่ตลอด ขอขอบคุณหลายๆพี่น้อง ติดตามกดไลค์กดแชร์เด้อพี่น้องเด้อ ฝากแหน่ จังใดก็ได้ อย่าลืมกดกระดิ่งเด้อล่ะพี่น้อง สูตรนี้เบิ่งในท้ายคลิปเนาะ แม่น สามสีมื้อนี้ เออ ทดลองเบิ่งเด้อพี่น้องเด้อ ผู้ใดบ่ทันได้กินก็ดี ลองเบิ่ง สิเป็นจังใด สูตรของมัน เท่านี้ล่ะเนาะพี่น้องเนาะ ขอฝากเท่านั้นล่ะพี่น้อง เอา คลิปนี้เอาส่ำนี้ก่อนพี่น้อง เดี๋ยวพ้อกันคลิปหน้า สวัสดีครับ ค่ะ สวัสดีค่ะ สวัสดีครับ ครับ วันนี้เราจะมาเฮ็ดข้าวปุ้นน้ำซาวพี่น้อง สูตรแบบเร็วๆนะแม่เนาะ แม่น สูตรง่ายๆ พี่น้อง กินง่ายบ้านๆเฮา อ้าว มียายเรามันเตรียมแล้ว มีปลาร้านะแม่เนาะ ปลาร้า น้ำปลา แล้วก็มีน้ำปลา ขิง กระเทียม ขิง กระเทียมพี่น้อง แล้วก็อันนี้สูตรยายหลอนนะครับเด้อ แล้วก็มีกะปิ น้ำตาล ตาล แล้วก็ พริกผงนัว ผงนัว ผงนัว เอาแม่ เฮ็ดเลยเด้อ ตอนนี้ก็ต้มน้ำให้มันเดือดๆพี่น้อง เฮ็ดง่ายๆพี่น้อง มาเบิ่งเด้อ เฮ็ดง่ายๆ เอาใส่กะปิเข้าไปนะแม่เนาะ แม่น ใส่กะปิเข้าไป ใส่ขิงกับกระเทียมเข้าไปพี่น้อง สูตรบ้านๆเฮานั่นแหละ กินง่ายๆ น้ำซาวเฮา กินง่ายๆ ไปเด้อ เอาแบบนัวๆเลยเนาะ สูตรยายหลอนเองพี่น้อง ใส่น้ำปลาร้าเข้าไป ปลาแดกบ้านเฮาพี่น้อง ปลาแดก ง่ายๆ น้ำปลา ใส่น้ำปลาเข้าไป เวลาต้มน้ำให้มันเดือดก่อนนะครับเด้อ แม่น ใส่ผงนัวเข้าไป ตามด้วยน้ำตาลนะครับเด้อ น้ำตาลปี๊บก็ได้ หรือว่าน้ำตาลทรายก็ได้ เอาตามสะดวกเลยครับผม คนๆ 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 คนเข้าไป น้ำขึ้นหลายเลย แล้วบ่เลย เพื่อหลาย แล้วแล้ว แล้วเลยพี่น้อง สูตรบ้านๆ ง่ายๆ เฮา แล้ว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  แล้วแล้ว แซ่บๆ นัวหน่อย นัวบ่ นัวนัวนัว แซ่บๆ นัวพอดีเลยพี่น้อง เอา เรียบร้อยพี่น้อง สูตรง่ายๆ กินง่ายๆ แหละ